ม่ตอบมาค้างชาชักยมบานเลือกโยมาในใจประมาณเนี่ยได้หายโดยซาแต่ในขนมเรื่องมันเซอร์บานไปดาวตะเลือกปุกวัดเถื่อยมันบานสกอปีตัวอ่องตัวอ่องนั้นท่าปุกวัดบานเถื่อยเกล้าในขนมสังเครียมยื่นสกอไม่ตอบคลาแตงพรำระบอเลียวไปชาชักก็มีนไม่ตอบชนะแตงพรำระบอกอดได้ในขนมอัปโซนี้ยมหนึ่งเลือกโยประวัติระบออีจิงได้จิไม่ตอบมาเนี่ยในขนมจุ่มน้ำพรำเนี่ยนั่งอีจิงมีชุมหากรายท่าวันเจជាអ្នកស្រុកជូភីងតំបន់ថៃសាននៅឆ្នាំ180កាលបះបោររបស់ពួកកសែងលឿងបានផ្ទុះឡើងអ៊ីជីងបានមើលឃើញសេចក្តីប្រកាសរបស់រាជការដែលកោះហៅអ្នកក្លាហានទូតានគរឲ្យជួយកងទ័ពរាជការដើម្បីបង្ក្រាបការបះបោរអញ្ចឹងគាត់ក៏សម្រេចចិត្តចូលទៅធ្វើជាទាហានពេលនោះគាត់ធ្វើជាកូនចៅរបស់ប៉ៅសិងនៅក្នុងរឿងឆ្នាំ2010យើងបានឃើញប៉ៅសិងនៅក្នុងចំណោមស្ដេចក្រាញ់ទាំង18អ្នកដែរនៅពេលដែលពួកគេជួបជុំគ្នាកម្ចាត់តុងជួប៉ាសិងនៅពេលនោះបោះតបនៅក្នុងខេត្តយានជៅនៅឆ្នាំ192បន្ទាប់ពីឆាវឆាវបានកាន់កាប់យានជៅបានទាំងស្រុងអ៊ីជីងគាត់ធ្វើការក្រោមបង្គាប់របស់វ៉ាងឡាងវ៉ាងឡាងពេលនោះចោះចូលជាមួយនឹងឆាវឆាវហើយវ៉ាងឡាងមានអារម្មណ៍ថាអ៊ីជីងមិនគួរធ្វើជាទាហានធម្មតាសោះគួរតែធ្វើជាមេតបប្រកែម្នាក់អញ្ចឹងគាត់បានណែនាំអ៊ីជីងឲ្យឆាវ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 បានហៅអ៊ីជីងមកសួរនាំប្រមាណម៉ាត់ហើយគាត់ក៏តែងតាំងអ៊ីជីងធ្វើជាមេក្រុមសិនអត់តាន់ច្បាស់ពីសមត្ថភាពទេហើយក៏ចាត់អ៊ីជីងឲ្យទៅវាយយកស្រុកគួងអួយដែលនៅក្នុងខេត្តស៊ីជៅពីក្នុងដៃថៅឈានអ៊ីជីងវាយយកគួងអួយបានសម្រេចហើយក៏ត្រូវឆាវឆាវដំឡើងធ្វើជាមេតបម្នាក់របស់គាត់ចន្លោះឆ្នាំ194ដល់195ឆាវឆាវនិងលីពូកំពុងតែធ្វើសង្គ្រាមជាមួយគ្នាដើម្បីប្រជែងយកខេត្តយានជៅអ៊ីជីងច្បាំងនៅខាងឆាវឆាវហើយគាត់បានលើកតបទៅវាយកំទេចជំរំរបស់លីពូពីកន្លែងនៅខាងត្បូងក្រុងភូយ៉ាងនឹងបានយកឈ្នះកូនចៅរបស់លីពូម្នាក់ឈ្មោះថាកៅយ៉ាងទៀតផងក្រោយមកទៀតអ៊ីជីងបានវាយលុកជំរំផ្សេងទៀតរបស់លីពូនៅក្នុងស្រុកសៅចាងស្រុកទីងថាវហើយនឹងលីហ៊ូហើយគាត់ដណ្ដើមយកជំរំទាំងអស់នោះមកធ្វើជាកន្លែងបោះតបរបស់គាត់អ៊ីជីងក៏ជាអ្នកលើកតបទៅយងឈៀវដើម្បីឡោមព័ទ្ធចាងមៀវដែលជាមិត្តភក្តិរបស់ឆាឆៅហើយក្រោយមកឈ្លោះគ្នាទៅជាសត្រូវនៅឆ្នាំ196អ៊ីជីងបានចូលសង្គ្រាមដែលឆាវឆាវទៅប្រយុទ្ធជាមួយនឹងទ័ពកន្សែងលឿងដែលពេលហ្នឹងគឺដឹកនាំដោយលាវភីហើយនឹងហួងសាវលាវភីអត់មានប្រវត្តិច្រើនទេប៉ុន្តែនៅក្នុងប្រឡំលោកសាមកុកលាវភីគឺជាតកូលាវដែរហើយក៏ស្គាល់លាវប៉ៃដែរគាត់មានបំណងចោះចូលជាមួយនឹងលាវប៉ៃតែខ្លាចលាវប៉ៃមិនទទួលគាត់ដោយសារគាត់បានពាក់ព័ន្ធជាមួយនឹងទ័ពបះបោកន្សែងលឿងស្រាប់តែពេលហ្នឹងយប់ឡើងលាវភីបានដឹកនាំទ័ពមកវាយឆ្មក់ជំរំឆៅតែត្រូវអ៊ីជីងហើយនឹងកូនចៅរបស់គាត់បង្ក្រាបបានលាវភីនិងហួងសាវត្រូវគេសម្លាប់នៅក្នុងយប់នោះហើយអ្នកបះបោផ្សេងទៀតដល់ពេលដែលអត់មានមេទៅក៏ចោះចូលជាមួយនឹងអ៊ីជីងអ៊ីជីងក៏ទទួលបានការដំឡើងតំណែងម្ដងទៀតពីឆៅឆៅឆ្នាំ197អ៊ីជីងឡោមព័ទ្ធស្រុកឃូដែលមានកូនចៅរបស់យានស៊ូម្នាក់នៅទីនោះឈ្មោះថាឈៀវយួយអ៊ីជីងក៏អាចវាយចូលស្រុកនឹងបានហើយសម្រាប់ឈាវយួយនិងមន្ត្រីរបស់យឿនស៊ូ4នាក់ទៀតក្នុងឆ្នាំ197ដែរអ៊ីជីងទៅធ្វើសង្គ្រាមជាមួយនឹងឆាឆាវប្រឆាំងជាមួយនឹងចាងសៀវនៅក្រុងវ៉ាត់ឆឹងចាងសៀវពីដំបូងគឺសុកចិត្តចោះចាញ់ហើយប៉ុន្តែក្រោយមកគាត់ដូរចិត្តបះបោវិញហើយវាយឆ្មក់នៅពេលដែលឆាឆាវភ្លេចខ្លួនប៊ីសនឹងសម្រាប់ឆាឆាវបានទៅពេលដែលឆាឆាវដកទ័ពថយទៅស្រុកអ៊ូអ៊ីនកងទ័ពទាំងមូលគឺមានបញ្ហារញ៉េរញ៉ៃនៅសល់តែអ៊ីជីងម្នាក់ទេដែលអាចលើកតបដែលនៅក្រៅបង្គាប់របស់គាត់នឹងទទប់ទល់ជាមួយនឹងសត្រូវដែលដេញតាមសម្រាប់ឆាវឆាវបានហើយគាត់ខ្លួនឯងនឹងក៏ដកតបទៅស្រុកអ៊ូអ៊ីនជាមួយគេដែរតបឆាវពេលហ្នឹងគឺទទួលរងបរាជ័យយ៉ាងធ្ងន់ធ្ងរហើយឆាវឆាវដោយសារតែស្លាប់កូនហើយនឹងស្លាប់មេតបទៀនអួយគាត់ដូចជាបាក់ទឹកចិត្តខ្លាំងនៅពេលហ្នឹងនៅពេលដែលតបរបស់ចាងសៀវបថយល្បឿនក្នុងការដេញតាមអ៊ីជីងក៏សម្រួលកងតបរបស់គាត់ហើយធ្វើដំណើរទៅស្រុកអ៊ូអ៊ីនដោយមានរឹកពីដូចជាអ្នកដែលទើបច្បាំងឈ្នះសង្គ្រាមនៅតាមផ្លូវអ៊ីជីងបានជួបជាមួយនឹងប្រជារាស្ត្រមួយចំនួនដែលរងរបួសពេញខ្លួនព្រមទាំងអត់មានកាអាវស្លៀកពាក់ដល់ពេលដែលគាត់ហៅមកសួរដេញដោលទៅពួកគេក៏ឆ្លើយថាត្រូវទាហានឈិងចៅប្លន់យកទ្រព្យសម្បត្តិនិងវាយធ្វើបាបអ៊ីជីងខឹងខ្លាំងណាស់ពីព្រោះទាហានឈិងចៅគឺជាតបឆាវប៉ុន្តែនៅក្រោមបង្គាប់របស់សៀវតុនគាត់ក៏នាំទាហានរបស់គាត់ដើម្បីទៅសួរនាំទាហានដែលប្លន់ប្រជារាស្ត្រទាំងអស់ហ្នឹងនៅពេលដែលជួបគ្នាហ្នឹងគឺអ៊ីជីងសម្រាប់ចាត់ថាដាក់ទោសទាហានទាំងអស់នោះដោយសម្លាប់ពួកគេចោលប៉ុន្តែមានម្នាក់ដែលរត់រួចខ្លួនបានទៅប្តឹងថាអ៊ីជីងគឺជាអ្នកប្លន់ប្រជារាស្ត្រទៅវិញគាត់ទម្លាក់ផងទាំងអស់ទៅឲ្យអ៊ីជីង
นับไปอีจิงโจดอสระอูอินเพลียมกอดมันต้อนบานตะจูบชาชาดำใบเบาสายปีแฮกกาตะออนทั้งเตะคือกอดในทเวอร์บองกาปีจุ่มรุมปีโปรกอดกระทาจางซิลไอหนึ่งเลือกตัวเอาไว้มาดองเตี้ยก้นจ่ายบอกกอดดอยซาคลายแต่เมตอกพลุนไอมีเรื่องบานปรับไออีจิงเตอร์นิเจย์ปีเรื่องตะออนนั่งไอชาชาดังไอจับบาสันเตอร์จำมาเทอร์บองต่อเตี้ยแต่อีจิงตอบท่ากาปีจุ่มรุมสำคัญเชียงบัสันจีระบองซ้อมตอนหายเตะไปได้เกมมาไว้ตาบ้านในนาเกจะตกตุลอีจินจือท่าชาชาฉลาดนะมันอาจือเปลี่ยนสมัยเจ้าประการต่างอ่อนนักดอยมันสู้น้อมกวาดสันเตะประตอบปีกวาดเพื่อกิจการรวยรวยหายกวาดกบาลต่อชาชาดับใบนิจัยอ้อปีสัจเรื่องได้กวาดบานจูบหนึ่งตามพันนับไปได้อีจินเตอร์นักชาชาบานดังปีเรื่องนั้นคลาคลาหายกวาดก่อเป็นชัดชิมวยนั้นเอาไว้ได้อีจินเพื่อได้ได้ซาแต่กวาดโยจะตกดะเรื่องกองตัวมุ่งหนึ่งเรื่องตัวครูนัยให้กวาดก่อตังตังอีจิงเทอร์เจียสมดัชอีเซอร์ในปีหนึ่งจำนายนักน้องเรื่องมหาบรอชาชายเว้งไปบานบังฮานเยื้อปีตะเฮียนแต่เรียกานั้นคือเรียกาปรับเสียต้นเตะปัตย์เสียต้นโยเรื่องนั้นแต่ตูปัดดอบองครูนัยชาชายนั้นในปีแต่ชาชายให้ตะเฮียนนั้นมาสู่นอมตะกวาดมือดังท่าตะเฮียนนั้นใหญ่กว่าให้สู่ท่าแฮตไอบานเจียอีจิงดะโตเนี่ยต้องเอาหนึ่งต่อไปได้กอดดังทาตะเฮียนนั้นช็อปพลันปะจีเรียเสียต้นกอสำหรับต้นชายครูนายนั่งเตยให้เรื่องกับวิจอบในตรำนั่งครั้งชนะมารอยการสะพมใบอีจิงตามชาชายตะเทือสังเครียมจมวยหนึ่งจางเซียวมาดองเตี้ยในสระยางช่างกลายมาเตี้ยกอดกับอันเลือกตัวตะไว้จมวยหนึ่งชาชายในเซียวพีได้จมวยหนึ่งลีปูได้เป็นลูกชาชายตะตัวบ้านเชยจมเนื้อไอสำหรับลีปูบ้านกลายมาเตี้ยกอดบ้านตะตามชายเย็นดำใบโยชเนียสุยกูในไอสระซีเชียนสุยกูนี่อาจมีประวัติขยมอัดดังทางกอดจีในนาทีในชั้นปีรอยผมมวยประตอปีชาชาวายโยบานจีเจอปีตะโกยียนมีนสไตรันมาแนชมุทาช้างซีบานบาบ้าประช่างหนึ่งชาชาช้างซีนี่กาปีปรามชามมุนกอดบานจอโจชมวยหนึ่งชาชาถ่ายได้จางเลี้ยวคือจีเนตเตอร์นี่ใหญ่เอามาจอโจผลท้ายเลือกนี่ชาชาบานบัญชีเอาอีจิงเลือกตัวตือตุบสกัดกาบาบ้าหนึ่งช้างซีมันอาจเพื่อสังเครียมชนะก็สมจอช้างในเปย์ได้จริงลำปอดกร้องปีนั้นนี่คือจีมัดจ่าหนังเหนียในเปย์ได้จับพลุนบ้านก้นชายหรือบ่อจริงบานปรับท่าเอาปัจจุบันช้างซีแต่เอาชายชายที่เนี่ยสำหรับโตเตอร์คนท้ายจริงบานในใจท่าอัดจำบัดเอาชายชายสำหรับเต้ปีพรุชายชายบานจังวินเลยรวยแต่หายท่าบัสันจีมุนเปย์จะบางเหนียหรือก็มุนเปย์ปอดกร้องสมจอช้างนั่งตกชีวิตเอาแต่บัสันจีจะบางคลีหายปวดกรองหายปานสมจอช้างคือมันอาจตกจีวัดบานตีก้อนใหญ่ทากอดมันอาจดำใบแต่มัดแผลบอกกอดให้เทเวอร์โคจวินเลยหรือบอชาชาดีจังอีจิงสกจัดเทเวอร์จีเนี่ยปะห้าชีวิตมัดจ่าหรือบอกลุงไหนดาวตักแนกประเฮมระหามร้อยปีได้ชาชาบานดังปีเรื่องนี้กอดกันแต่สาวสาวอีจิงคลางล้างนั่งดำล้างอีจิงเทเวอร์จีไม่ตอบคลาย่อมโยธานี่เหมือนจีไม่ตอบคลาแต่คือจีไม่ตอบได้กันตอบคลาขึ้นหรือบอกกอดในชั้นปีโรยบุญประตัวปีสังเครียมเฉปีชันล้างหนึ่งไม่ชั้งบานทัวกาบาบ้านักนองสกลูชาชาจัดตัวปีเพลย์เตอร์บังกราบดอยมาเพลย์คืออีจิงให้หนึ่งจางป้านำไปไวลกไม่ชั้งจำในมาเพลย์เตี้ยคือจางเลี้ยวให้หนึ่งจางเฮเตอร์บังกราบชันล้างไม่ชั้งมีตัวประโหดดอยตะใบปอนเนี้ยคนใต้สับแต่จอดชั้นจมวยในไปได้อีจิงให้หนึ่งจางป้าตะดอดอยมันจังจะบังกลายเป็นได้จริงจะใช้เพลี้ยมไม่ชั้นนั้นก็เงือบล้างบาบามรองเตี้ยไทยนอมคณีคณีตือจ่อโจชมวยหนึ่งชั้นล้างจังจางเลี้ยวเลือกตัวตือบังกราบคือบังกราบกรมบาบาปีขนมไปตะมวยถ้วยกอดดัดเบียงเปียกราตีอีจริงก็ตลอดมาสมอดภูมิเว้นได้เลือกนี้กอดถ้วยจีเนะดับจินจุนเบียงเอาตือจางเลี้ยวจางเลี้ยวก็อาจบังกราบกาบาบาในบ้านให้สำหรับเมบาบาตะปีเนะในเจ้าดังใบจีการตอบสนองต่อเลือกคนสมบัติในครองสังเครียมในชาวชายบานพระดอรงวอนจำนวนปัจจัยเรียกปีรอยครูซาติดประท้ายแต่อีจิงจังกอดล้างดอลมาป้อนปีรอยครูซาหนึ่งแตงตั้งกอดคือจีเมตอบช่วยทำแต่งพระดอสัดเจงโจในครองดิจิเบียงไอกอดติดพองก้นพระบกกอดมันเนี้ยกอดตระบานชาวชายแตงตั้งจีสมดัดได้หนึ่งปฏิญญ์ปัจจัยเรียกพรำรอยครูซาก้นพระนี้อับเมียนชมุติยมกฐาชาวชายปฏิญญ์ไอก้นพระมีนักเลยซาแต่ก้นมวยติดนั่งตัดตัวดำไหนระบออีจิงกลายเป็นกอดสลับเตอร์ชั้นปีรอยดำบุญชายชายกับปงเนยช้างอันชายยนให้หนังกวนอีทัวสังเครียมในกรงแฟนชายชายกับจัดเอาอีจิงดำใบตะจุยชายยน
นับไปนู้คือจีรดเพลียงตักตะเลหันลางคลังนะนสมาหนังมอตเลหายก่อการจีตักจุ่มนุนกองทัพอีจิงได้กวาดใบชายจีผมเปิดเพลินนะเตยบุ๋มพลายเดือดซาแต่ตักจุ่มนุนให้กวาดอาเกตกลุ่นรู้จมวยหนังโกนชายมาจุ่มนุนให้เตรอดำบอลขบุดำใบชอเจิงให้ก่อจวบแกงในกลายหนังกูนี้ได้ซาแต่กวาดบานเตรียมสังเกตเพลินตักรู้หายก่อเลือกตัวเพลินตับมาใบอีจิงนับไปหนังอีจิงได้ซาแต่มันอาจจะบังชนะก่อจอดชายกูนี้ผลท้ายนั่นซาแต่พังเตะเตะได้จมวยตัวร้องต่อสู้ชั่วบังจมวยหนังกูนี้เราโคตรตัวแต่เกจับคลุนบ้านโยตุผ่าชีวิตปีโปรตีพังเตะมันพร้อมตัวตัวจันมันสกัดจ่อจันคนอีนับไปดำหนังปราชัยนี่หรือดอชาช้ากอดบ้านสอกสลายจมูกกาสลับระบบพังเตะกอดกับบ้านในใจแทนกอดสกออีจิงสามสับชนะไหมปนท้ายนับไปได้ชูกรุณาอีจิงบายจีมันเมียนเพียบคลาฮันโดยจีเมตัวไวขมิงพังเตะตัววิ่งยังดังให้ท่าตะโกช้าสกัดไอเกสำลับก็มันไอเกจับคลุนได้อีจิงเตอร์กวนอีคมคลุนในจิงเจอร์ระหดดอชนามปีรอยดำบุ๋นไปได้ลิมังวายโยจิงเจอร์บานสำไรอีจิงก็เตอร์เกดอแรงไฮเกตตัวกวาดตะคางตองอูสนเชียนตัวกวาดโดยจีพิญโยมันเนี้ยปนท้ายเตอร์เหมือนเตอร์ระหว่างสนเชียนชมุทาอีฟานในเจ๊ประมาณมึงงี้กวาดปีกาจอดจังกวนอีอีฟางนี่พิมุนคือจีโกนชายระบบวางลางได้ให้กลายเมาส์วางลางจะบางจางซนเชะกอดกับจอโจชมวยดังซนเชะบมราตะโกซนจับไปเป็นนังเมาส์นับไปได้ชายพีลางทัวจีสดักซนเชียนไปนังก่อจอโจชมวยดังนกออุ้ยได้ทัวจีจมหนองนกออุ้ยจังเกย์ก่อประจุนเอาอีจิงตลอดเมาส์เตะควิงนับไปนู่อีจิงกอดอายุจราให้สอดสกูปิงกบาลให้ไปได้กอดจูบหนังชายพีกอดก่อลดจะโกงจ่อเอากบาลยมสไลค์เอาเชิงสดาจะบอกกอดชาวพี่บ้านลวงโลมกอดหนึ่งพระดอดำนางจิมีต่อไปกอดวิ่งให้กอดจังเอาอีจิงนั่งตัดเพื่อจีดำนางนกโอ้ยตัดนิยายจมวยหนึ่งสนเชียนจมหนูกอดคนใต้มนเปอีจิงจะเชิงพี่นกโอ้ยลองเทียกอดปรับเอาอีจิงตัดสมเป็ปพโนชาชาในกรงเยื่อเชิงตัดนักหลายพโนนั่งคือมีนรูกลมหนูสังเครียมในกรงฟานได้เกี่ยบังหางท้ายอีจิงจอชังกูนอียางกับแซให้จำนายพังเตอร์วินเตอร์บานเกกูโดจีเนคลาฮามันแหละได้สู้สลับมันพร้อมชังกูนอีอีจิงกอดมือให้กอดเมียนกาสไดกร้อยได้กอดจอชังนับไปนั้นให้กอดทะเลคลุนชื่อมันอยู่ประมาณกอดสลับอัตเตอร์กลายมาโกนประบอกกอดชมุทาอีกุ้ยลางประตอร์มไนท์เวอร์จีสมดายอีเซอร์ประบอกไปตู้ชันเซอร์บานสเซธาอีจิงจะไม่ตอบได้กรุบตามจะบับกองตอบนะไอ้เป้ได้ตัดตัวบ้านตรงบ้านปีน่ะเลิกกอดแตงแต่ชายแต่เอาโกนชายรบกวนปนท้ายอีจิงนี่มันเซอร์มีนเกโจจะเตะปีปลุกกอดเพื่อการดัดสายเป๊กมันมีนกายกยุลจังแต่เห็นเพื่อช้างคือคลายกอดกาประหารจวบช้างซีได้เจียมจ่ารบกวนนั่งบังหันท่าอีจิงเจียประเภทเมนูได้จัดดัดจำโยธากามันตกจวบเอามันแพ้ครูไหนมันบังหันท่ากอดกรบฉบับไอเด็กกรอนท่าบังหันท่ากอดมันเอาดมไหลมัดเพียบบอกโคลนายปนอกพี่ปรุยังเคยเมตตอบเซงเตี้ยโดยเฉียจายจุลงก็ทลอบจับบานเซียฮอลานได้เฉียมัดจ้าเมาพิศรกับนานหมดขี้ได้กอดเหมือนบานสำหรับเซียฮอลานเตะตุบใบจะไปนุกกระโปรงแต่ทัวร์สังเครียมชมวยหนังชาชากระดอยจายจุลงบานนอนเซียฮอลานตัดชูบหนังเลี้ยวไปบานกอดลดจักรงของวอเอาเลี้ยวไปตกจีบอ่อยมัดแผลกอดนั่งตัดตัวเซียฮอลานโจมาทัวร์จีเนียกันจับตอบในคางเลี้ยวไปวิ่งได้ซาแต่เซียฮอลานคือเฉียมันดูในมีนสมาร์ตเพียบคางจับจะล้องก็เชียไม่ตอบได้กรุบฉบับกรุบวินัยได้ปนท้ายก็เอาดมไหลจีบดมนุษย์จีบเสะมนุษย์ได้กว่าสกอร์ขณีนักเรื่องสามก็ปีปอนดับกุนอีนี่ใหญ่ท่าอีจิงนี่แจกแต่ทัวร์สไลป์ปนน้องมันแจกทัวร์สังเครียมเตะอันนี้มูลค่าเดือดซาแต่อีจิงพระทัวร์สังเครียมยูเป้ให้ชาวเช้าจัดก็เอาแต่เมื่อการคอเทิร์คางกะสิกัมได้เชียกุมรงทำไมระบังนักก็อุ้ยกิจังทัวร์ผลัดเบียงตกบมรองหายท่านก็อุ้ยเกย์สมระโยกำลังกลอยเปย์จะบางจันเฉปีจังอีจิงกอดคานโจสังเครียมวิวเหมือนแมนจีเรืองจำไรเต้แต่ขนมพนักกุนอีเนี่ยได้แจ้งทัวร์สังเครียมมีอันติดนะให้พิจารณาสตาร์สลับออกติดจังยื่นมันอาจตกสมใจว่ากอดทาจิกาวิวจำไรตรมเตรมวยบานเต้จมพัวกาจอจันกุนอีวิ่งยมโยธาวิจิจมรบอีจิงเต้พิพูกอดมันจังสลับกอดกอบานจันจะบางดำใบบำปิงกระตับกระจีเมตอมเนี่ยหายแต่เธอไม่เจอจะบางใจเลยจำนายพังเตอร์เวงกอดมันจังรู้ชีจุบเรือบอกกอดก็อดมีนไอคอชกองนะเดี๋ยวสายกอดโยธาจอดใจกุนอีเวียทเวกอดอำมาบกไอจัง
ชาพีปรับเอาอีจิงตือสัมเพียโนชาชาปีพรุ่งควัดจังอีจิงนั้นเคยยุคกลุ่มนู้ได้เกกูนั่งไกลนั้นรู้เหรอกวัดมันเฮียนสไดออยเมย์ตอบจ้าได้มีเงินคนสมบัติจานสำหรับนักโอ้ยเต้บ่ในขนมชีวะประวัติระบบชาพีเกจะใช้ท่ารู้กลุ่มนู้นั้นคือชาพีโยตัดดั้งนั่งไกลนั่งทิพย์พองมันแมนเกกูตกนั่งไกลนั่งเต้คือกวัดโยตัดดั้งจังเอาอีจิงเมื่อเคยนักโลนัยจังนี่คือชีวะประวัติระบบเมย์ตอบคลั่งมันเนอะระบบชาชาได้กลายมาคือจันสิงเตรียมให้เตยเกจับจีเฉลยสักบัสันจีมีนสำนูปไทม์ไอคอมเมนต์ในขังคราวบ้านอากุลสำหรับการสตาร์ปิดดามโฮโรจ็อบจุกนี้ในเอพิโซดคราวเดียว